여러분, 기침이 멈추지 않나요? 약은 약국이 아니라 냉장고 속에 있습니다. 배는 가을철 천연 백신이라 불립니다. 첫 번째, 기관지 염증 완화 효과입니다. 뱃속 루테올린이 기관지의 염증을 가라앉히고 가래를 녹여줍니다. 실제로 꾸준히 섭취한 그룹에서 천식 유발인자가 40% 줄었다는 연구 결과도 있습니다. 두 번째, 노화를 막는 껍질 속 항산화 성분입니다. 폴리페놀은 과육보다 껍질에 5배나 많고 활성산소를 억제해 세포 손상을 줄입니다. 껍질을 깎아버리면 항암 성분을 버리는 셈이죠. 깨끗이 씻어 껍질째 드세요. 세 번째, 혈당과 혈압 조절입니다. 배의 팩틴은 혈당 급상승을 막고 칼륨은 나트륨을 배출해 혈압을 안정시킵니다. 당뇨 환자도 하루 반 개 정도는 충분히 안전하게 섭취할 수 있습니다. 작은 배 한 개가 기관지, 노화, 혈압까지 다스립니다. 오늘부터 껍질째 즐기세요.